দ্বীনে ইসলামরে জিন্দা করা সম্ভব হবে। আল্লাহ তাবারক ওয়া তাআলা আপনার আমার প্রত্যেকরে জমিনো জুড়া জুড়া সৃষ্টি করছইন, জুড়া জুড়া। মাত বুঝা যাবে? আবার সাবজেক্ট দেওয়া হয়েছে ছেলে মেয়েদের উপর মাতা পিতার হক সম্বন্ধে। আমরা জেনারেল পাবলিক যারা এখানো আছি, যাহাদেরকে আমরা আম মানুষ কই সাধারণ ভাষায়, এরা মনে করি না নি আমার ফুয়াগু পাইলেউ দামি প্যান্ট আর দামি শার্ট দিলাইলেউ দায়িত্ব শেষ, বালা খানি দিলাইলেউ দায়িত্ব শেষ, কুটুম বাড়িত লইয়া গেলেউ দায়িত্ব শেষ, ও কথা মনে করি না নি আমরা? আসলে শরীয়তো এরকম কোনো বিশ্লেষণ নাই। পোশাক দিয়া কোনো হক নাই। একটা ছেলেরে একটা মেয়েরে জন্ম দেওয়ার পর থাকি লইয়া মৃত্যু পর্যন্ত এমন শিক্ষায়, এমন আদর্শ আদর্শিত করতাম, এমন ব্যবহারে ব্যবহারওয়ালা বানাইতাম, এমন শিক্ষায় শিক্ষিত বানাইতাম, ইন্তেকাল হওয়ার পরেও যাহাতে কবরো কামো লাগে। আইজ কতজন ফ্যামিলিত এইরকম সিস্টেম আছে? নাই। আমরা ছেলে মেয়ে তো অনেক পাইয়ার, অনেক ভাইয়াইন আছইন, মেয়ে পাইলে বউরে ফিটিতে ফিটিতে উপায় নাই। এগুর ফিট ইখান মনে কয়, হয় মনে করছে ধান মারা দিবার উঠান না ছাতল, হে নিজেও জানে। কারণ কয় মেয়ে জন্ম দিলে কেনে, অথচ আমি কইয়ার বেটিয়ে তারে উল্টা মুড়া ফুরইন দি বেরিয়ে বার কথা বলে, বেটা হুরুতা আইলে তোর মগজ থাকি আইছে, আমার মগজ থাকি। মাথা চালা নেই কেন? বাইরে তো তোরে বাইরাইতাম, তাইরে তো ফিটিবার কথা না। কারণ তোর মগজ থাকি গিয়া তাইর ইন্ডাস্ট্রিত গেছে, হনো গিয়া দুইওগুর negative and positive এখানো অইছে, এর বাদে না এগু জমিনো আইছে। তাই বাইরাইলে তোরে বাইরাইবার কাম, তাইরে না। তাই প্রতিটা ছেলে এবং মেয়ে দেনেওয়ালার জাত আল্লাহ না ইনসান? আর জোরে করি কই, কে ছেলে পাইবো আর কে মেয়ে পাইবো, ইটা বিস্তারিত আল্লায় জানে। এ হয় বুলে, "না স্যার, হুজুর, আপনার আমরা ডাক্তরে তো কইলেন, ডাক্তরে তো বাদে কইন।" অনো আমার বাদে কইন না নি? না, এর আগে কইছইন না। তাই প্রতিজন মানষে নারী জাতির উপরে আমরা যে ভূমিকা বর্তমানে পালন করিয়ার, এই ভূমিকা পালন করতাম না। এক, প্রতিজন মানষে নিজর মেয়েরে, নিজর ভাগ্নিরে, নিজর স্ত্রীরে, নিজর বইনরে, প্রতিজন মানষে পর্দাওয়ালা বানাইতাম। কারণ আসলে নসল জমিনে ফসল। গ্রামগঞ্জর একটা সিল্লক একটা বাক্য না, আসলে নসল আর জমিনে ফসল। অউ যে বাসকান্দি হুজুরর গজল কওয়া অইছে শানো, বাসকান্দি হুজুর কিতা আরশে আজিম থাকি ওলা আইছইন নি? জমিনে যে অলি আছলা ওলা আইছইন নি? না, তান মা আমলি আছলা। 40 বছর নফল রোজা রাখিয়া গেছইন, 40 বছর নফল রোজা এন্ড তাহাজ্জুদর নমাজ। এখন আমি জিকার করিয়ার, যে বান্দিয়ে তাহাজ্জুদর নমাজ আর নফল রোজা পড়িয়া আদায় করিয়া যায়, ইগুর ইন্ডাস্ট্রি থাকি আবু জেহেল আইতো না বাসকান্দি আইতা? বাসকান্দি। এখন তুমার যে স্ত্রী বালা করি পর্দা করে না, শাড়ি এখান যদি লাগায়,